నమో వెంకటేశ వెంకటరమణ శ్రీనివాస గోవింద శ్రీ వెంకటేశ గోవింద నమో బాలాజీ ప్రణామం. నమో లక్ష్మీ నారసింహ ఉగ్రం వీరం మహావిష్ణం జలతోముఖం శ్రీ లక్ష్మీ నారసింహ ప్రణామం. యదుట లక్ష్మీ నరసింహ స్వామి ధర్మపురి లక్ష్మీ నరసింహ స్వామి నమ. నమో అన్నపూర్ణేశ్వరి మాతే నమ. నమో గోమాతాయ నమ. దీపం ఏనా గృహాణ లక్ష్మి. నమో గురుదత్తాయ నమ. దత్తాత్రేయ నమ. నమో ఆలంబూర్ జోగులాంబ మాతే నమ. నమో సత్యనారాయణ స్వామి నమ. నమో సత్యనారాయణ స్వామి నమ. నమో లక్ష్మీ మాతే నమ. అష్టలక్ష్మీ నమ. నమో మాతే అష్టలక్ష్మీ.